ఇవాళ నేను వస్తున్నాను తెలుసు కదా, డోర్ తీసి ఉంచొచ్చు కదా, ఎంతసేపు వెయిట్ చేయాలి? నా కోసం ఏముంటావు? చికెన్ ఫ్రైయా? నాకు మటన్ ఇష్టం అని తెలుసు కదా, మా తమ్ముడు కూడా ఇలాగే చేసి పెడుతున్నావా? ఇల్లు తుడిచి ఎన్ని రోజులైంది, ఏది పట్టుకున్నా దుమ్ము. అమ్మా ఇదిగో చూడు, నీకోసం షుగర్ ఫ్రీ ప్యాకెట్స్ తెచ్చా. కొంచెం ఆ ఫ్యాన్లు లైట్లు ఆపుతా ఉండండి, కరెంటు బిల్ ఎంత వస్తుంది మా తమ్ముడికి. తమ్ముడు ఇదిగో అమ్మ కోసం నేనే షుగర్ ఫ్రీ ప్యాకెట్స్ తెచ్చా. కొత్త చీర కొనుక్కున్నావా? ఎంత బాగుందో ఈ డిజైన్. ఈ డిజైన్లో చీర నేను ఎప్పటి నుంచో కొనుక్కుందాం అనుకుంటున్నా. ఇది నేను ఉంచుకుంటాలే, నువ్వు ఇంకోటి తీసుకో. మమత ఇదిగో చూడు, మా అమ్మ కోసం నేను షుగర్ ఫ్రీ ప్యాకెట్స్ తెచ్చా. ఈ సెట్ నేను పోయినసారి వచ్చినప్పుడు లేవు, కొత్తవి కొన్నావా? బాగున్నాయి, నేను పట్టుకెళ్తాలే. ఏంటి పెళ్లి రోజుకి నెక్లెస్ ఇచ్చాడా? ఎరా అక్కడిగితే చైన్ కూడా కొనిపెట్టవు, పెళ్ళం వచ్చినప్పటికి ఎంత మారిపోయాడమ్మా ఈడు. అయ్యో నాకొద్దు, అయ్యో. సరే అయినా నేను మీ అందరినీ చూసి వెళ్దామని వచ్చాను, ఉంటాను. 100లో వేలో.